พี่น้อง ว้าย ซุมื้อนี้วงการทนายความดุเดือดเนาะ ทนายแก้ว ทนายคู่ใจพี่หนุ่มโหนกระแสนั่นก็ดุเดือด แต่ข้อยบ่เว้าเรื่องทนายแก้วมื้อนี้ ข้อยสิเว้าเรื่องอาจารย์อ๊อด ซึ่งเป็นทนายความชื่อเสียงโด่งดังระดับประเทศคือกันนี่ก็ได้ พี่น้องเอ๋ย เพราะว่าเพิ่นมีดราม่าในประเด็นเกี่ยวกับแพรวพราวแสงทอง แล้วก็เกี่ยวกับผู้ใหญ่บ้านฟินแลนด์ แล้วก็เกี่ยวกับเอฟซี พี่น้องเอ๋ย มันมีเหตุอยู่ว่าอาจารย์อ๊อดนี่นะ ไปขอโทษแพรวพราวแสงทอง เขาเจ้าก็สงสัย เอ๊ะ เป็นหยังอาจารย์อ๊อดจั่งออกมาขอโทษแพรวพราวแสงทอง แล้วก็เลยมาไลฟ์สดชี้แจงว่า เรื่องมันมีอยู่ว่าผมรู้จักผู้หญิงผู้หนึ่งอยู่ประเทศสหรัฐอเมริกา ชื่อว่าคุณใหม่ เขาก็เคยช่วยเหลือผมเรื่องนั้นเรื่องนี้ เคยติดต่อกัน พะนะว่านั่นน่ะ แล้วเขาก็เรียกผมว่าพ่อ ถือว่าผมเป็นพ่อบุญธรรม เอิ้นอาจารย์อ๊อดว่าเป็นพ่อ แล้วมาภายหลังรู้ว่าคุณใหม่นั่นเป็นเอฟซีผู้ใหญ่บ้านฟินแลนด์ ก็เลยขอร้องให้ผมช่วยเหลือทางฝั่งผู้ใหญ่บ้านฟินแลนด์แหน่ แล้วเขาก็แนะนำให้รู้จักเลดี้สวีเดน เลดี้สวีเดนนี่สิฟ้องร้องผู้นั้นผู้นี้หลายผู้หลายคน ก็เลยเขียนหนังสือออกมอบอำนาจนี่ส่งมาให้อาจารย์อ๊อดทางประเทศไทย ไปฟ้องร้องคดีความ แต่ลาวก็ไปฟ้องให้อยู่คดีหนึ่ง พะนะว่าน่ะ ไปเขียนฟ้องให้คดีหนึ่ง บัดนี้ลาวก็มาพิจารณา ป๊าด มันมาหลายคดีแท้ เลดี้สวีเดน ลาวก็เป็นผู้มีชื่อมีเสียง ลาวก็เลยบ่อยากออกหน้าออกตาแทนปานใด ลาวก็เลยฟ้องให้แค่คดีเดียว ว่าซั่นว่านั่นน่ะ น้อยบ่เทื่อหนึ่งเท่านั้น คุณใหม่ก็ขอร้องมาอีก มีเอฟซีผู้ใหญ่บ้านฟินแลนด์ บัดนี้เป็นผู้ชาย สิไปฟ้องร้องฝั่งของเอฟซีแพรวพราวแสงทอง แล้วก็ฝั่งแพรวพราว แล้วก็รวมถึงแพรวพราวแสงทองพร้อม เอฟซีเป็นผู้โพสต์ แพรวพราวไปเป็นผู้คอมเมนต์ สิฟ้อง พะนะว่านั่นน่ะ บัดนี้อาจารย์อ๊อดก็เลยพิจารณาแล้วก็อยากสิช่วยเหลือ ก็เลยช่วยเหลือ โดยการส่งลูกศิษย์สองคนไปทำการฟ้องให้ ลูกศิษย์ที่ฝึกมานี่แหละ แล้วก็ร่างข้อความกฎหมายให้ลูกศิษย์ก็ไปดำเนินการตามแพทเทิร์นที่อาจารย์ร่างให้นั่นแหละ ผลปรากฏว่าแพรวพราวแพ้คดี จำคุก 1 ปีและรอลงอาญา พะนะว่านั่นน่ะ บัดนี้ ต่อมาเนาะ ต่อมานี่ วันดีคืนดี ลูกศิษย์สองคนนั่นก็โทรมาบอกผู้จัดการว่าสิลาออก อยู่นำอาจารย์อ๊อดแล้วบ่มีความสุข งานหนัก พะนะว่านั่นน่ะ สิลาออก ก็บ่รู้เด้ว่าตอนแรกลาออกไปใด มารู้ภายหลังว่าไปอยู่กับเลดี้สวีเดน เนื่องจากเลดี้สวีเดนนั้นก็เป็นผู้ถูกฟ้องคดีความแล้วไม่มีทนายแก้ต่างให้ สองคนนี่ก็เลยไปอยู่นำ พี่น้องเอ๋ย ลูกศิษย์ลาวสองคนไปอยู่นำ บัดแต่ไปอยู่นำแล้วลูกศิษย์สองคนนี่ก็ไปฟ้องร้องให้เลดี้สวีเดน ไปฟ้องเอฟซีแพรวพราวแสงทอง ไปฟ้องผู้นั้นไปฟ้องผู้นี้ บางเทื่อไปฟ้องฮอดผู้เฒ่าผู้แก่ โอ้ย คือบ่ตาลิโตนเขาแหน่ ลางคนไปย่างขึ้นศาลก็บ่ไหว ลูกศิษย์อาจารย์คือเป็นจั่งซั้น แล้วก็มาอัดโทรอัดทั้งอยู่ พี่น้องเอ๋ย เป็นหยังจั่งไปฟ้อง หรือว่าเห็นแก่เงินแก่คำติหรือซะใด พะนะว่านั่นน่ะ คนที่เขาไปฟ้องนั่น เขาออกมาว่านี่ เขาออกมาปกป้องแพรวพราวแสงทอง มาปกป้องศิลปินของเขา ตามภาษาคนอีสานบ้านเฮานี่แหละ เอฟซีแพรวพราวเป็นเอฟซีที่เรียบร้อย เขาก็มาปกป้องศิลปินเขาตามวิถีไทบ้านนั่นละ พะนะว่าน่ะ และลาวมองว่าเอฟซีฝั่งผู้ใหญ่บ้านฟินแลนด์น่ะเป็นเอฟซีที่ฮาร์ดคอร์ เป็นเอฟซีที่หัวรุนแรง ว่าซั่นว่านั่นน่ะ ซึ่งผู้ใหญ่บ้านฟินแลนด์จะต้องปรามเอฟซีกลุ่มนี้ มันมีไม่กี่ตัวหรอก ผู้ใหญ่บ้านฟินแลนด์ต้องไปปราม ไม่ใช่ว่าไปสนับสนุน ถ้าไม่ปรามผมจะถือว่าสนับสนุนและมีส่วนร่วม ว่าซั่น คนเราดังได้ก็ดับได้ ว่าซั่น ฝากไปถึงผู้ใหญ่บ้านฟินแลนด์ คนเราดังได้ก็ดับได้ ผมไปเห็นเอฟซีฝั่งผู้ใหญ่บ้านฟินแลนด์ตอนที่ซัน วงศ์สะทอนแต่งงานกับแพรวพราวแสงทอง ก็ไปว่าเขาเสียหายๆ ด่าเขาเหมือนกับเขาเป็นสัตว์เดรัจฉาน ใช้ความรุนแรง บางครั้งไม่ใช่ด่าเฉยๆ มีการขู่เอาชีวิตด้วย ขู่เอาชีวิตว่าเอากรรไกรเข้าไปหามันเลย แล้วก็จัดการมันเลย มันไม่ใช่แค่ด่าเฉยๆ มันหมายถึงคุกคามการเอาชีวิตด้วย ว่าซั่น อาจารย์ว่านั่นน่ะ และลาวก็ฝากไปถึงทนายความที่เป็นลูกศิษย์ลาวที่ไปอยู่กับเลดี้สวีเดนนะเด้อ ตั้งแต่กี้น่ะ โอ้ อยู่นำลาวน่ะบ่ทันมีใบทนายเทื่อ เพิ่งมาสอบได้ใบทนายนี่แหละ ลาวก็เลยให้ไปนั่นฟ้อง อันทำคดีนั่นละ พะนะว่านั่นน่ะ อาจารย์นี่ก็บ่อยากไปเอาตั๋วทนายหยังคืนดอก คันสิเอาตั๋วทนายคืนน่ะ โอ้ย อาจารย์เฮ็ดได้ เดี๋ยวซุมื้อนี้มันเอาตั๋วทนายคืนบ่ยาก พะนะว่าการที่เอาข้อมูลส่วนตัว เพราะว่าลาวว่าลูกศิษย์ลาวน่ะเอาข้อมูลส่วนตัวไปให้อีกฝั่งหนึ่ง พี่น้องเอ๋ย เอาข้อมูลส่วนตัวไปให้อีกฝั่งหนึ่ง แบบนี้มันก็ผิดจรรยาบรรณของทนายแล้ว ว่าซั่นว่านั่นน่ะ สิฟ้องเอาใบทนายคืนก็ได้ แต่ว่าอาจารย์บ่เฮ็ดดอก ยังถือว่าเป็นลูกศิษย์ลูกหาอยู่ แต่ให้พิจารณา จิตใจคนน่ะมันมีดำมีขาว ให้เอาศีลธรรม ให้เอามโนธรรม จริตธรรม เข้าในจิตในใจเจ้าของ ฝากไปหาเอฟซีทั้งสองก้ำสองฝ่าย ผมเนี่ย อาจารย์เนี่ย บ่ได้เป็นเอฟซีฝ่ายหนึ่งฝ่ายใด อยากให้ทุกคนน่ะ ใช้ศีลธรรม ใช้มโนธรรมในการพิจารณา บ่แม่นว่าฟังความข้างนั้น ฟังความข้างนี้ พะนะว่านั่นน่ะ แล้วลาวก็ติดต่อไปทางแพรวพราวแสงทองแล้ว มีการเขียนข้อความไปหาทางแพรวพราวแสงทองแล้วว่าอาจารย์ขอโทษเด้อ ที่ว่าเฮ็ดให้เกิดการฟ้องร้องจนว่าได้ติดคุก จนว่าได้รอลงอาญาตอนนั้น อาจารย์ก็รู้สึกผิดอยู่ พะนะว่านั่นน่ะ แล้วก็ฝากไปหาผู้ใหญ่บ้านฟินแลนด์นั่นล่ะ ให้ปรามเอฟซีที่ฮาร์ดคอร์หัวรุนแรงแน่ มีผู้ใหญ่บ้านฟินแลนด์เท่านั้นที่ปรามได้ โตฮาร์ดคอร์หลักๆ มันมีบ่จักโตดอก แล้วมันสิสงบสุขขึ้น พะนะว่า ตอนนี้แพรวพราวแสงทองก็แต่งงานกับสัน วงศ์สะท้อนไปแล้ว เขาแต่งถูกต้องตามประเพณี ถูกต้องตามตัวบทกฎหมาย ก็ให้เขาไปใช้ชีวิตเขาซะ แล้วบัดนี้ผู้ใหญ่บ้านฟินแลนด์ก็ไปหาเมียซะ แล้วก็ใช้ชีวิตไปซะ มันสิได้ สังคมสิได้สงบสุข ว่าซั่นลาวว่านั่นน่ะ ฟังเอฟซีแพรวพราวแสงทองนี่ถืกใจหลาย ขอบคุณค่ะ ขอบคุณค่ะ ขอบคุณอาจารย์อ๊อด แต่ฟังเอฟซีผู้ใหญ่บ้านฟินแลนด์ก็เป็นบ่พอใจปานใดพี่น้องเอ๋ย โอ้ย ก็หนักหน่วงพอสมควรอยู่พี่น้อง ก็บ่รู้ว่าเรื่องนี้สิยุติกันจั่งใด สิจบลงในลักษณะจั่งใดพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ